చిత్రానికి విజయోత్సవ సభకి చిరునవ్వుతో ఆకలి బాధను తట్టుకుని కూడా ఈ కార్యక్రమానికి ముఖ్య అతిథిగా వచ్చిన ప్రసన్న కుమార్ గారికి నమస్కారం తెలియజేస్తూ, చిత్ర నిర్మాత బాలకృష్ణ మహారాణి గారు, దర్శకులు సంజీవ్ మేగోటి గారు, మా కథానాయకుడు సూపర్ స్టార్ కృష్ణ గారి సీనియర్ ఫ్యాన్ కృష్ణసాయి గారికి అభినందనలు తెలియజేస్తాము. ఈ చిత్రం నిన్న తెలుగు, కన్నడం ఈ 2 భాషల్లోనూ తమిళనాడు, తెలంగాణ, ఆంధ్రప్రదేశ్, కర్ణాటక స్టేట్, అలాగే మహారాష్ట్రలో కూడా కొన్ని ప్రాంతాల్లో దాదాపు 350 నుంచి 500 థియేటర్ల మధ్యలో రిలీజ్ అయింది. అండమాన్లో కూడా ఈ సినిమా రిలీజ్ అయ్యింది. ఈ సినిమా మేము నిన్న ఆర్టీసీ క్రాస్ రోడ్స్ సప్తగిరి థియేటర్లో మా చిత్ర యూనిట్ అంతా కూడా వెళ్ళి చూసి రావడం జరిగింది. చిత్రం ఆద్యంతం చాలా బాగా ఆకట్టుకుంది. ముఖ్యంగా దర్శకులు సంజీవ్ మేగోటి గారు, ఆయన రచన, స్క్రీన్ ప్లే, డైరెక్షన్ చాలా అద్భుతంగా ఉంది.